আসসালামু আলাইকুম, welcome back to my channel. আশা করি আপনারা সবাই ভালা আছইন, আমরাও ভালা আছি আল্লাহর রহমতে, আপনারা সকলের দোয়ায়। আজকে নিউ একটা ভিডিও আপনার লগে শেয়ার কররাম। এই ভিডিও রইছে আমার বইনের ঘরো গেছলাম, আমার 3 নম্বর বইনের ঘরো গেছলাম আমরা বেড়ানিত। তো আমি টুকটাক কই যাই, আমরা রাত্রে যাইরাম, সন্ডে রাত্রে যাইরাম, এটা অক্টোবরে হলিডেত আছিল, তো সন্ডে রাত্রে যাইরাম। তো ইখান দেখতা পাররা আমি তুরা রোস্ট বানাইছি, হইনে এগুদনে বানাইয়া, আর ইখানো আমার মিষ্টি নেরাম, ইখানো বড়ইরে আমি জুলাফ দিছলাম, আমরা সিলেটি ভাষা কই জুলাফ দিছলাম, ওটার আমি কন্টেনার করে নিছি। আর ইখানো 2 কেজি মিষ্টি আনা হইছে আমার বইনের ঘরো যার। আমার ইখানো তো আমার বাগ এটা সবটা রেডি। আর অনেকটা বাগে তো হয় না, আমরা তিনজন চাইরজন, আমার দুইও ছেলে মেয়ে আর আমি। আমার হাজবেন্ডও যাইবা, আমরা যাইমু, 4 দিন থাকমু আমার বইনের ঘরো, নিলে 5 দিন হয়। তো ইখানো আমার বইনের হাজবেন্ড আইয়া আমরারে নিতো আইছে। আমার হাজবেন্ডের তো গাড়ি নাই, আমার husband driving pass নাই। আর আমার বইনের হাজবেন্ড আইছইন, তাই আমরারে নিবা। ইখানো আমি সবটা দেরাম বা হইরা রাত্রে দেখিয়া আমরা যাইরাম রাত্রে লেটে আর কি। তো আমি বাচ্চা কাচ্চারে নাইটি ফিন্দাই ওই নিচে গিয়ে এখানে আমরা যাইতে যাইতে আমার বইনের ঘরো 12:30 হই গেছে। তখন নাইটি ফিন্দাইয়া নেই গেই। আর আমি একলা গেছি না, আমার 2 নম্বর বইনও গেছইন, আমার ছোটো বইনও গেছইন, তারা আরক গাড়ি গেছে। তারা এক গাড়ি, আমার বইনের ফ্যামিলি আর আমার ছোটো বইন এক গাড়ি, আর আমি অইলাম গিয়া আমার বইনের জামাইর গাড়ি দিয়ে গেছি। তো আমরা দুই গাড়ি গেছি একে। তো গিয়া আমরা হামাইছি, রাইত 12টা হই গেছে, 12:30টার মতো। তো যাওয়ার পরে আমার বইনে রানছে, আমি নিছি রান্দা একটা রোস্ট, আর আমার বইনেও রান্দা আনছইন। আসলে আমার বইনে অত তার রানতে উনতে পারে না, নতুন বিয়া হইছে, তবু আমার বইনে মাশাআল্লাহ রানছে, চিকেন রানছে, আর কিতা ইছা বুনা করছে, আর আমার বইনে গরুর গোস আনছে বুনা করিয়া, লতা আনছে, আর আমি নিছি রোস্ট। তো এখানে আমরা সকলে গিয়া বেরখানিত বইছি। আমরা তো, আমরা বারে গেছিলাম মেবি 9 ও'ক্লক। তো আমি 9 ও'ক্লক বাচ্চাইনরে খাবাই উবাইল নিছিলাম কি, আর আমার বইনে আমরারে না করছে, কইছে, "খাইয়া আইও না, আমরা ঘরো আইয়া খাইবায়।" আমরা খাইয়া গেছি না, বা বাচ্চাইনরে খাবাই উবাইয়া একবারে নাইটি উইটি ফিন্দাই নিছি, কই, বেডো উঠি যাব গিয়া। তো আমরা গিয়া তো আর বেডো উঠবার কোনো ওজো নাই, তারা যা বেডো উঠতে উঠতে ঘুরছইন, 3টার সময় বেডো হামাইছইন। দেখেন আমরা সকলে খানিত বইছি, আমরা চাইরো বইন আর আমরা তিনো বইনের হাজবেন্ড, আমার এক বইন আনম্যারিড, আমার সব ছোটো বইন, আর আমরা তিন বইনের ম্যারিড হইছে। তো আমরা তিনো বইনের হাজবেন্ড আর কিতা, আমার বইন, ছোটো বইন, আমরা বইয়া খাইছি। খাওয়ার পরে এখানো মিষ্টি, এখানো আমার বইনে যেটা মিষ্টি বালা পায়, আমরা অত সব জাতের মিষ্টি বালা পাই না, আমরা ওই মিষ্টি বালা পাই, এটা সকলে বালা পায় আর খায়, আমরার মজা লাগে। আর এখানো একটু মিক্স মিষ্টি আনাইছি, আমি কইছিলাম মিক্স মিষ্টি আনিলিও। তো এখানো কালা গোলাপজাম যেটা, ওটা খাওয়া হয় যদি এই আইসক্রিম দি। আর মজা লাগে আখতা মিষ্টি খাইলে, বাট ওই মিষ্টি বেশি মজা লাগে। এখানো বেটাইনরে দেওয়া অইরো। আমরা থাকমু এখানো ধরলে আমরা থাকমু, আমরা 4 দিন, 5 দিন থাকছি। আর 2 দিন আমার হাজবেন্ড, আমার দুই বইনের হাজবেন্ড আর তারার ফ্রেন্ড অকল সকল, তারা গেছলা গি আরক টাউনো থাকার লাগি 2 দিন, তারা পিকনিকও গেছলা 2 দিনের লাগি। আর আমরা আমার বইনের ঘরো থাকছি। তারা বেটাইন গেছলা গি, আমরা যেদিন গেলাম, এর বাদের দিন পিকনিক, আমরা রোববারে গেছি, তারা সোমবারে উঠিয়া সকালে গেছইন গি পিকনিকও। দেন সোমবার থাকছইন, মঙ্গলবার থাকছইন, বুধবারে তারা সকালে আইছে। এখানো দেখতা পাররা সবটা খাওয়ার পরে, তো আমার বইনের কেক কাটো, আর আমার বইনের বার্থডে আছিল, আমার যে বইনের ঘরো গেছি, ওই বইনের বার্থডে আছিল। তো আমরা যাইতে সময় কেক একটা নিছিলাম, ওই কাটিলিবো নে, এখানে আমার বইনের বার্থডে গেছে, আমরা এই যাইরাম যখন, তার একটা কেক নিয়ে গিয়ে জনে। তো কেক বক্স তন ছোটো মোটো একটা কেক আনাই নিছে, এখানে বড় কেক আনাইয়া লাভ নাই, আমরা কেউ কেক খাই না, ওই কেক ওই ওয়েস্ট গেছে, উতুকুনি একটা কেক, ই কেক ওই কেউ খাইছইন না, জানি না কিতা লাগি, আমরা ফ্যামিলি মিঠা তারা খাইতো পারে না কেউ। ওই কেকটো একবারে, লাইক, খালি চকলেট তুলি তুলি খাইছইন, আর বাদ বাকি ফালাইছি, সুইট আর স্ট্রবেরি ওটা খাইছইন, আর বাকি ফালাই দিছি। এটা রাইত অইলো গিয়া 3টার সময় আমরা কেক কাটছি। আসলে যে সেখানো গেলে ঘুম হয় না, আর সবটা উল্টা পাল্টা হয়। বাচ্চাইন তো কইরা খাইতাতে আর কাটিলাই, আমরা কই কাটিলাই আর ঘুমাই যিমু, বাদের দিন সকাল উঠতাম অইও। তো আমি ভিডিও আর অতটা রেকর্ড করছি না, একটু তুরা রেকর্ড করছিলাম আর কি, ছোটো ছোটো ক্লিপ মিলাইয়া আর কি একটা ভিডিও বানাইছি। নেক্সট ভিডিও অকল দেখবা, আমি সুন্দর সুন্দর ভিডিও দিমু। বালা থাকবা সবাই, দোয়া করবা আমার লাগি, আমার ফ্যামিলির লাগি। আল্লাহ হাফিজ, আসসালামু আলাইকুম, বাই এভরিওয়ান।